వెల్కమ్ టు అమ్మమ్మ అభిరుచులు. ఈరోజు అమ్మమ్మ అభిరుచుల్లో ముస్లిమ్స్ మ్యారేజెస్లో చేసే చికెన్ కర్రీ రెసిపీ అండి. దానికి కావాల్సిన పదార్థాలు: ముందుగా ఉడకబెట్టుకున్న 1/2 kg చికెన్, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, బిర్యానీ దినుసులు, ముందుగా తరిగి పెట్టుకున్న ఒక ఆనియన్ అండ్ 5 పచ్చిమిర్చి, ఒక టమోటా, ఫ్రైడ్ ఆనియన్స్ అండ్ కొత్తిమీర, పుదీనా. ముందుగా ఒక ప్యాన్ తీసుకొని దాన్ని కొంచెం హీట్ అయ్యేంత వరకు వెయిట్ చేయాలి. ప్యాన్ హీట్ అయిన తర్వాత మనం ఫ్రైడ్ ఆనియన్స్ చేసాం కదా, అందులో మిగిలిన ఆయిల్ని దీంట్లో యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అయ్యేంత వరకు వెయిట్ చేయాలి. ఆయిల్ హీట్ అయిన తర్వాత అందులో ముందుగా మనము మసాలా దినుసుల్ని యాడ్ చేసుకోవాలి. మనం సిమ్లోనే ఉంచుకొని మసాలా దినుసుల్ని ఫ్రై చేసుకోవాలండి. అప్పుడే చాలా టేస్టీగా ఉంటుంది, మంచి స్మెల్ అయితే వస్తుంది. తర్వాత మనం ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్ అండ్ పచ్చిమిర్చిని యాడ్ చేసుకోవాలి. ఇందులోనే రుచికి సరిపడినంత సాల్ట్ని యాడ్ చేసుకోవాలి. ఈ వీడియో మొదటిసారిగా చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. అలా చేయడం ద్వారా నా ఛానల్ నేను పెట్టే వీడియోస్ని మొదటిగా చూడడానికి ఉంటుంది. అదేవిధంగా నాకు ఒక లైక్ని అయితే ఇవ్వండి. మీ లైక్ నాకు చాలా ఎంకరేజ్మెంట్ని ఇస్తుంది. ఆనియన్స్ ఫ్రై అయిన తర్వాత మనం ముందుగా కట్ చేసి పెట్టుకున్న టమాటాని యాడ్ చేసుకోవాలి. నెక్స్ట్ చికెన్ కూడా యాడ్ చేసుకోవాలండి, ఉడకబెట్టుకున్న చికెన్ కూడా. ఇందులోనే 2 tablespoons అల్లం వెల్లుల్లి కొబ్బరి పేస్ట్ అండి. కొబ్బరి అనేది ముస్లిమ్స్లో స్పెషల్గా యూజ్ చేస్తారు, అందుకే కర్రీకి చాలా టేస్ట్ వస్తుంది. 1 tablespoon గరం మసాలా. నెక్స్ట్ ఫ్రైడ్ ఆనియన్స్ని కూడా యాడ్ చేసుకోవాలండి. వీటన్నిటిని ఈవెన్గా కలుపుకోవాలి. ఈవెన్గా కలుపుకున్న తర్వాత ఇందులోనే కొంచెం కొత్తిమీర అండ్ పుదీనాని యాడ్ చేసుకోవాలండి. కొత్తిమీర పుదీనా కర్రీకి మంచి టేస్ట్ని అండ్ స్మెల్ని అయితే ఇస్తాయి. అండ్ ఫైనల్గా కారాన్ని కూడా యాడ్ చేసేసి మూత పెట్టి బాగా ఉడికించుకోవాలి. 10 minutes తర్వాత చెక్ చేస్తున్నానండి. చాలా ఈజీగా ముస్లిమ్స్ మ్యారేజ్ స్పెషల్ చికెన్ని మన ఇంట్లోనే చాలా టేస్టీగా చేసుకోవచ్చండి. ఇది టేస్ట్ అయితే చాలా సూపర్గా ఉంటుంది. మీరు కూడా ట్రై చేసి చూడండి. మీకు ఎలా వచ్చిందో నాకు కామెంట్లో తెలియచేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా లైక్ చేయండి, షేర్ చేయండి. నన్ను ఇలానే ఎంకరేజ్ చేస్తూ ఉన్నానండి. చాలా ఈజీగా టేస్టీగా మనము ఇంట్లోనే ఈ కర్రీని ప్రిపేర్ చేసుకోవచ్చు. నన్ను ఇలానే ఆదరిస్తూ ఉన్నందుకు చాలా థ్యాంక్స్ అండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.